นึ่งกบเนาะจ้ะ นี่ โตใหญ่ๆ เลยจ้ะ สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ กับช่องกุ้งพากินแบบบ้านๆ มาจ้ะ มื้อนี้พากินนึ่งกบเนาะจ้ะ นี่ โตใหญ่ๆ เลยจ้ะ นึ่งกบสมุนไพรเนาะจ้ะ กับผักหลายๆ เนาะจ้ะ หมากแตง หมากเขือ หมากแข้งจ้ะ ผักสะแงง หน่อไม้ หน่อไม้ไล่เด้อจ้ะ นี่ อันนี้ก็เป็นผักอีตู่ หลายอย่างจ้ะมื้อนี้ แจ่วกะ นี่จ้ะ แจ่วเอามาจ้ำเนาะ แจ่วพริกผงจ้ะ นี่ ติ๊บข้าวกะติ๊บใหญ่ๆ คือเก่าเลยจ้ะ นึ่งมาฮ้อนๆ เลยจ้ะ มาเด้อจ้ะ แซ่บๆ นำกันบัดนี้ ตัวแรกเลย ตัวนี้ก่อนเนาะ หู อู้ เบิ่งเด้อจ้ะ หอมคัก มากินต่อเนาะจ้ะบัดนี้ เปลี่ยนบ่อน นึ่งกบสมุนไพรจ้ะ ตัวใหญ่ๆ เนื้อหลายๆ จ้ะ เนื้อแน่นคัก จ้ำแจ่ว แซ่บ อีตู่ หม่องขาจั่งซี้หลายคัก นึ่งใส่สมุนไพรหลายๆ จ้ะ หอมๆ หนัง ลืมถ่าย คักแน่เนาะ ต้มหกเจ็ดโตพุ้นละจ้ะ ขึ้นไปแล้วสองโต ลืม เผ็ด หน่อไม้ อวบๆ หน่อไม้หลายจ้ะ อ่อน แมงวันกะพร้อมมา ตัวใหญ่ค่ะ เนี่ย นกกะฮ้องจ้ะ หน่อไม้กะเหี่ย เนื้อหลายๆ เนื้อหลายๆ ตัวงามๆ ข้าวก็ติดมือค่ะ นึ่งฮ้อนๆ เลยจ้ะ เนื้อหลายคัก แซ่บ ไผเคยกินแน่นอนจ้ะ นึ่งกบ ผักอีตู่จ้ะ นึ่งใส่กบ ใส่พุ่น เขียดฮ้อง ต้องใส่งูกินเขียดจ้ะ พริก แซ่บคัก นึ่งใส่สมุนไพรหอมๆ กบตัวใหญ่ๆ เนาะจ้ะ มื้อนี้นะจ๊ะ ก็พามากินนึ่งกบนะจ๊ะ นึ่งกบสมุนไพรจ้ะ ตัวใหญ่ๆ เบิ่ง แซ่บๆ จ้ะ นึ่งกบเนาะ กับผักหลายๆ จ้ะ ถ้าไผมักคลิปนี้นะจ๊ะ จั่งใดก็ต้องฝากกดไลค์ กดแชร์ กดติดตามด้วยนะคะ มื้อนี้ก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้า สวัสดีค่ะ